ޞައްޙަ ފޯމް ދުނިޔޭގަ ތިބި މީހުން، އެމީހުންގެ ރުހުމާ އެކީ، އެމީހުންނަށް އެނގޭ ގޮތަކަށް ޕާޓީތަކަށް ވައްދާފަ ތިބި މީހުން ކަމަށް ވަންޏާ، ހަމަ ބޮޑު އަޣްލަބިއްޔަތު މިއަދު އޮންނާނީ ޕީޕީއެމާ ދޭތެރޭގަ، ޕީޕީއެމުގަ ކަމާ ދޭތެރޭގަ އަޅުގަނޑުގެ ޝައްކެއް ނުކުރަން. އިނގިލީގެ ނިޝާން ނުޖައްސާ، މީހަކަށް އެމީހަކު އެހެރީ ޕާޓީއަށް ވަދެފަކަން ނޭނގޭ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންގެ އުސޫލުތައް ހުރިއިރު، އެހެން ޕާޓީތަކަށް އެބަހުރި މީހުން ވައްދާފަ. އަދިވެސް އެ ޕާޓީތަކުން މަސައްކަތެއް ނުކުރައްވާ. އެ މީހުންނަކީ ޞައްޙަ މީހުންތޯ، އެ ޕާޓީތަކަކީ ޞައްޙަ ފޯމްތަކެއްތޯ، ނޫނީ އެ ޕާޓީތަކަށް ލިބިފަ ހުރި ފޯމްތަކަކީ ޞައްޙަ ފޯމްތަކެއްތޯ ބައްލަވާކަށް ވެސް އެ ޕާޓީތަކުން މަސައްކަތެއް ނުކުރައްވާ. އެހެންވެ މީގަވެސް ރަނގަޅު ގޮތަކަށް ވާނީ، ހަމަ ކޮންމެ ޕާޓީއަކުން ވެސް މަސައްކަތްކޮށްގެން އެ ޕާޓީއަށް ފޯމް ފުރާފަ ހުރި މީހަކީ އޭނަގެ ހިތުން ރުހުމުން ޕާޓީއަށް ވަދެފަ ހުރި މީހެއްތޯ ކަށަވަރު ކޮށްލުން. ދެވަނަ ކަމަކީ ހަގީގަތުގަވެސް ޕާޓީ ފޯމް ފުރާފަ އޮތީ ޞައްޙަ ދުނިޔޭގަ އުޅޭ މީހެއްތޯ ކަށަވަރު ކޮށްލުން.